코골이란 수면 중 숨구멍 부위를 통과하는 공기가 목젖, 영구개 혹은 혀뿌리 등을 자극해서 나는 소리를 말합니다. 이러한 코골이는 단순히 타인의 수면을 방해하는 것뿐만 아니라 본인의 신체에도 영향을 주게 되는데요. 자신이 수면 중에 타인에게 방해가 되는 상황, 코골이 혹은 입벌림이 있다거나 코골이 중 숨을 멈추었다가 다시 시작하는 무호흡이 반복되는 경우, 그리고 졸음이 쉽게 오거나 집중력과 기억력 저하 등을 겪고 있다면 꼭 검사와 진단을 받아보셔야 합니다. 수면 검사를 해보면 증상이 없는 단순 코골이 환자분 중에서도 많은 분들이 실제로 치료를 필요로 하는 중증 수면 장애로 진단을 받으시곤 하는데요. 만약 심혈관계나 뇌졸중 등의 질환을 가진 경우라면 더욱더 적절한 검사 치료가 필요합니다. 만약 심한 코골이의 경우에도 검사나 치료를 받지 않고 방치하게 된다면 소아의 성장장애, 아데노이드형 얼굴 변화, 만성 두통, 앞서 말한 심혈관계나 뇌졸중, 당뇨병 악화, 발기부전, 생리장애, 조루 등 많은 질환을 악화시키게 됩니다. 수면다원 검사는 코골이 해결을 위해 반드시 선행되어야 하는 검사를 말하는데요. 코골이나 수면 무호흡 환자의 객관적인 데이터를 도출해서 보다 나은 치료 결과를 보여주고 있습니다. 수면다원 검사의 과정은 먼저 BMI, 비강내시경, 후두내시경, 알레르기 검사와 같은 기초검사와 면담을 토대로 검사 날짜를 잡고 보통 저녁 8시 이후에 내원하시게 됩니다. 그리고 신체의 뇌파 검사, 수면 구조 검사, 수면 호흡 검사, 근전도와 수면 움직임에 관련된 센서를 부착한 후 수면 전문기사의 관찰하에 6시간 이상의 검사를 받고 다음날 아침에 퇴원을 하면 검사는 끝이 납니다. 검사 결과가 나오면 결과에 따라 약물 치료나 양압기 처방, 구강내 장치, 각종 수술 방법 등의 치료 방법을 전문의 선생님과 상담을 통해 결정하시면 되는데요. 수면다원 검사에 있어서 중요한 점은 간이 수면 검사가 아닌 검증된 검사기기를 사용하는지, 전문 수면 기사가 검사를 진행하는지, 검사를 하는 의사 선생님께서 이비인후과 전문의가 맞는지 확인이 필요합니다. 코골이는 꼭 치료받아야 하는 질환입니다. 평소 수면 습관이라고 가만히 두었다가는 자신의 몸을 해치는 병의 근원이 될 수 있으니 심한 코골이를 갖고 계시다면 망설이지 마시고 검사를 받아보시기 바랍니다. 감사합니다.